안녕하세요. 오늘은 정말 귀가 솔깃해지는 AI 소식을 가져왔어요. 그동안 AI는 텍스트나 이미지를 만드는데 집중했죠? 그런데 이제는 소리까지 만들어낸다고 합니다. 카이스트 연구진이 상황 맞춤형 효과음 생성 AI를 개발했대요. 이게 왜 중요하냐면요. 단순히 소리를 복사하는 게 아니라 영상을 딱 보고 그 상황에 딱 맞는 진짜 같은 효과음을 만들어낸다는 거예요. 예를 들어 폭발하는 장면에서는 쾅 하는 실감 나는 소리를, 부서지는 유리 소리는 또 얼마나 섬세하겠어요. 이 기술이 영화, 게임, VR 콘텐츠 제작에 얼마나 큰 영향을 줄까요? 단순한 배경음악을 넘어 몰입감을 극대화시켜줄 거예요. 네이버가 이 기술을 주목하는 이유, 바로 여기에 있답니다. 자, 그럼 이제 애니첸 클라우드로 넘어가 볼까요? 애니첸 클라우드가 팩토리X라는 AI 풀스택 솔루션을 공개했는데요. 이게 뭐냐면 AI 개발에 필요한 모든 것을 한 곳에 모아 놓은 거예요. 처음부터 끝까지 AI 모델을 만들고 운영하는 전 과정을 지원하죠. 애니첸 클라우드의 야심찬 계획, 내년에는 AI 매출 비중을 50%까지 끌어올리겠다. 정말 대단한 포부 아닌가요? 이를 통해 기업들이 AI를 더 쉽고 빠르게 도입하도록 돕겠다는 건데요. 산업 현장에서는 이미 AI 로봇의 활약이 대단하죠. 디벡스라는 회사가 바로 그 주인공인데요. 이 회사는 로봇을 위한 피지컬 AI 기술을 개발하고 있어요. 단순히 명령만 수행하는 로봇이 아니라 주변 환경을 스스로 인지하고 복잡한 물리적 작업을 수행할 수 있는 거죠. 그리고 이번에 대만 시장까지 진출한다고 합니다. 로봇 기술의 미래가 정말 눈앞에 펼쳐지는 느낌이에요. 이처럼 AI는 이제 우리 삶 곳곳에 스며들고 있어요. 효과음 생성 AI는 콘텐츠의 차원을 바꾸고, AI 풀스택 솔루션은 기업의 혁신을 가속화시키고, 피지컬 AI 로봇은 산업 현장을 더욱 스마트하게 만들겠죠. 앞으로 또 어떤 놀라운 AI 기술들이 우리를 기다리고 있을까요? 궁금하시다면 구독과 알림 설정 잊지 마세요. 저는 더 흥미로운 기술 소식으로 돌아오겠습니다. 감사합니다.